지금 또 몇 시니? 지금 또 새벽 3시인데 지금 시간이 지금 시간이 새벽 3시인데 또 하고 싶은 말이 있어서 영상을 켰어요. 사람들이 저한테 토리쌤은 그래서 청소를 하고 싶은 거예요? 정리를 하고 싶은 거예요? 뭐 공간 스타일링을 하고 싶은 거예요? 뭘 하고 싶은 거예요? 라고 물어본단 말이에요. 왜냐면 제가 여태까지 입주 청소도 했었고 정기적으로 가사 청소도 했었고 집 정리도 했었고 그 고깃집에서 아예 가구를 싹 다 빼서 폐기를 하고 이제 물건을 다 버리고 새로운 가구를 다 구매를 해서 같이 조립을 해드리고 그 다음에 새로운 물건 정리까지 해드린 적이 있어요. 그리고 친구의 방을 이제 같이 식물 사오고 당근 중고거래로 이제 가구 가져오고 뭐 패브릭 그런 거 붙이고 해가지고 꾸민 적도 있거든요. 전에도 말했고 제 블로그에도 이 이야기가 있는데 저는 청소나 정리나 공간 스타일링이 단순히 하고 싶은 사람이 아니에요. 저는 제가 정말 진심으로 제가 하고 싶은 거는 저는 사람들이 그 공간에 들어갔을 때 자신의 방에 들어갔을 때 나의 집에 왔을 때 가장 편안했으면 좋겠고 가장 내가 뭐든지 시도해볼 수 있는 공간이었으면 좋겠어요. 그러니까 제가 지금 영상을 이렇게 찍고 있잖아요. 그러니까 이 예를 들어서 회사 퇴근하고 와서 저녁에 피곤하고 힘들고 막 배고파. 그리고 씻고 얼른 자야 돼. 왜? 다음날도 회사를 가야 되니까. 그러면은 막 대충 밥 먹고 유튜브 보면서 밥 먹고 자잖아요. 그리고 아침에 일어나서 헐레벌떡 또 회사 가고. 이게 아니라 뭐 그렇게 해도 되는데 그렇게 하면은 결국엔 다들 시간이 없고 할 일이 바쁘니까 정리가 안 되고 다른 삶의 다른 것들을 생각할 겨를이나 여유가 없어지는 거거든요. 그리고 평일날 회사를 갔다 왔다가 주말엔 또 쉬어줘야 되잖아. 보상 심리가 있기 때문에. 근데 전 누구나 한 대부분의 그러니까 정말 소수의 사람들은 자신이 하고 싶은 걸 해요. 하고 자기가 뭘 하고 싶은지 하는 사람들은 정말 소수고 자기가 뭘 하고 싶은지 막연히만 알고 있는 사람들도 있고 그걸 실행을 하는 자기가 하고 싶은 걸 하면서 자기가 하고 싶은 걸 하면서 살아가는 사람들은 정말 적은 것 같아요. 근데 누구나 어렸을 때든 아니면 뭐 지나가면서 스치듯 생각을 하든 누구나 한 번쯤 인생에서 뭔가 해보고 싶은 건 있다고 생각을 하거든요. 그게 뭐 규모가 어떻게 됐고 시간이 어떻게 됐고 뭐 금액적인 부분이 어떻게 됐고 뭐 그런 거 상관없이 그런 자기가 하고 싶은 것에 대한 거를 지금 살고 있는 현실이 바쁘고 힘들고 지치고 챙겨야 될 게 너무 많고 그러니까 다들 나이를 먹어갈수록 좀 내려놓고 살게 되는 것 같아요. 그게 조금 안타깝고 그리고 그런 거를 아예 인지조차 못하거나 찾아볼 생각조차 하지 못한 사람들의
모습을 봤을 때는 좀 더 마음이 아파요. 저는 감사하게도 제가 하고 싶은 일을 하고 있고, 제가 그렇게 하게 된 데는 제가 가진, 그러니까 제가 제 노력으로 일군 것들 말고 제가 그냥 원래 태어나면서부터 감사하게도 부모님이든 뭐 집이든 뭐 내가 갔던 학교든 뭐 주변 사람들이든 어쨌든 그런 모든 것들이 있었기 때문에 제가 감사하게도 제가 먼저 하고 싶은 거를 찾아서 해볼 수가 있었어요. 근데 그렇지 못한 사람들이 훨씬 더 많고, 그거를 해볼 생각조차 못 해본 사람들이 훨씬 더 많다는 것을 주변 사람들과 대화를 해보면 다들 느낄 거예요. 결론적으로 저는 내가 집에 들어가면 가장 편하게 느껴지고, 그래서 집이 편해서 자꾸만 집에 들어가고 싶고, 내가 해보고 싶은 거를 뭐든지 실행해볼 수 있는 그런 공간을 만들어주고 싶어요. 그럼 그 방법으로 정리가 있고 청소가 있고 뭐 가구 배치나 뭔가 시트지 붙여주거나 꾸며주는 공간 스타일링이 있겠죠. 그래서 저는 결국에는 그런 공간을 만들어드리는 일을 하고 싶어요. 공간토리라는 이름을 지은 것도 공간, 스페이스, 토리, 스토리거든요. 그 사람의 인생 스토리. 그러니까 그 사람의 인생 스토리를, 그 사람의 인생을 재밌게, 그 사람의 인생을 자기가 하고 싶은 대로 풀어놓을 수 있는, 해볼 수 있는, 시도해볼 수 있는 그런 공간을 만들고 싶다. 여서 공간 톨이에요. 네, 감사합니다. 됐나 이게?